렉스 오늘 날씨 너무 덥다 소박 먹으러 가자 렉스 이제 소박 따러 가자 간다 렉스랑 같이 오니까 정말 정말 좋아요 봐봐 택배 다 왔다 이건 안되겠어 여기 진짜 장수박이 있네 아이고 못 왔어 배꼽을 조그만걸로 땄어 렉스야 가자 소박 밟으면 안되겠어 렉스야 가자 렉스야 가자 렉스야 가자 렉스 제가 렉스야 its 승관 네비야 수고했어. 이제 수박 먹자. 수박을 깨끗히 씻어서 수리수리 마수리 한 번 더 우리 밭에서 짠 수박 맛있지? 오늘 수고했어. 아 맛있다. 미션의 수고한 수고했어. 엄마의 수고했어. 수박은 수고한 수고했어.